얼마 만에 만나시는 거예요? 수빈이랑 5개월 정도 됐나? 그때 본 게 그 정도 된 것 같아요. 4월 달에 봤나? 그냥 좀 어려운 것 같아요. 어떤 사건이 있었고 그 이후로 처음 만나는 거니까. 그럼 오늘 어디서 만나요? 일단은 그 지민이한테 코치를 받았잖아요, 저번에. 핫한 가게를 또 섭외를 해놨어요. 맛집을. 핫한 가게. 제가 다시 곰곰이 생각해보니까 제가 그냥 두 사람한테 선물 줘도 되는데 그거보다 오히려 우리 정윤 여보한테는 정윤 여보가 준비한 것처럼 수빈이한테 주고 또 수빈이한테는 너가 준비한 것처럼 언니한테 선물을 주면은 더 좋을 것 같은 거예요. 그게 더 나을 것 같아요. 그러면 분위기가 더 좀 화기애애할 것 같아요. 안녕하세요. 안녕하세요. 네. 안녕하세요. 여기 앉으면 돼요. 아이고 아이고. 맛있지. 아우 분위기 좋네. 왔다. 왔다.